그 칼을 뽑았으니 이제 결정해. 계속 피해다 놨다는 거 알아. 네 결정해. 모두가 죽는다는 것도 알고. 약속한 대로 그 칼은 나를 먼저 겨누. 넘치는 심이란 건 네가 기쁜만큼만 쓰고 말 수는 없어. 피를 바라면 홍수를 피할 수 없고 바람을 원하면 태풍을 맞아야 하듯이. 감당 혀 봐. 그럼 이 힘을 두고도 내 맘대로 쓸 수 없다는 거냐. 당신 뜻대로 할 수 있는 것이 있긴 합니다. 쓰지 않는 겁니다. 그 힘을 쓰지 않는 선택은 당신 뜻대로 할 수 있어요. 이제 네가 내게 할 수 있는 다음 약속을 해 봐. 세상에는 제왕선이... 세상에는 제왕선이... Zacxxus 등을 얻고 있습니다. 세왕선이...